안녕하세요 세계유친 여러분. 오늘은 2024년 6월 28일 우리 조옥남 명창님 오랜만에 뵙겠습니다. 네, 안녕하세요. 반갑습니다. 반갑습니다. 올백추로 열심히 쓰셔가지고 요즘은 머리가 살맛이 납니까? 전에보다 많이 풍성해졌죠? 예, 말간 척 봐도 그냥 머리가 쌩쌩한 것 같고 풍성해졌습니다. 네. 요즘 그 메들리로 지금 많이 뜨고 계시죠? 네. 아이고 이제 이러다가 좀 있으면 매니저님이 못 만나게 하실 것 같아. 만날 수 있어요. 바빠서 못 만나요. 그럴 수 있을까봐 네. 미리미리 좀 예약을 해야 될 것 같습니다. 만날 수 있습니다. 예, 조회수가 지금 계속 올라가고 있죠. 네. 100만이 넘었습니다. 1년이 됐는데. 예, 아이고 100만 대단한 넘었- 거죠. 조회수 또 이 100만이나. 집이 또 나왔거든요. 아, 예, 예. 그것도 또 올렸어요. 지금 하나, 두 개, 세 개째 올리는 중이에요. 예, 우리 그 조홍남 명창님 이제 요즘엔 트로트 가수로 데뷔를 하셨는가요? 데뷔라고 할 게 있나요? 그냥 즐기는 거죠. 즐기는 거죠. 네. 그런데 즐기는데 벌써 100만 조회가 넘었으면은 이거 보통 일이 아닙니다. 그렇지 네. 않습니까? 네, 많이 좋아해 주셔서 예. 관심 많이 가져 주셔서 감사하네요. 이제 전국적으로 이제 소문이 나가지고 이제 초청을 많이 할 것 같습니다. 제가 뒤를 한번 찍어 보겠습니다. 그 전에 네. 여사님 뒷머리가 너무 없으셔가지고 가리려고 했는데 못 가렸지 않습니까? 네. 근데 이제 거의 다 가려졌네요. 조금 이제 조금만 더 여기 이 부분이 이제 이렇게 영상으로 볼 때는 이 조그만 근육도 크게 보이잖아요. 네. 내가 지금 봤을 때는 이렇게 멀리서 보면 다 찼는데 세밀하게 이렇게 보면은 조금 이렇게 비어 보이는 부분이 있습니다. 그런데 이게 그 오랫동안 이제 그 투병을 하셔가지고 이제는 뭐 건강에는 아무 문제 없죠? 문제 없죠. 벌써 예. 지난 지가 오래됐는데. 그리고 이제 네. 앞으로 이제 탄탄대로만 걸으시면 됩니다. 오히려 더 건강해졌어요. 예, 하여간 그 유튜브로도 열심히 적하시고 또 오프라인에서도 또 열심히 저거 하셔가지고 유명한 조명창님 되시기를 기원하겠습니다. 네, 감사합니다. 오늘 또 신나게 화이팅입니다. 화이팅!